한 숲속에 토끼가 살고 있었어요. 하루는 나무 아래 쉬고 있던 토끼의 앞으로 거북이가 엉금엉금 지나갔어요. 지나가던 거북이의 모습을 보던 토끼가 거북이를 비웃으며 말했어요. 우와, 너 정말 느리구나. 아마 세상에서 가장 느릴 거야. 토끼의 말에 거북이는 기분이 나빠졌어요. 나는 느리지 않아. 아마 내가 너보다 빠를걸? 거북이의 말에 토끼는 하하하 웃었어요. 뭐라고? 말도 안 돼. 좋아. 그럼 우리 누가 더 빠른지 알아볼까? 저 언덕 꼭대기까지 달리기 시합을 해보는 게 어때? 느림보 거북이가 감히 나에게 도전을 해? 달리기 시합에서 본때를 보여줘야지. 토끼와 거북이가 달리기 시합을 한다는 소식에 숲속 동물 친구들이 모였어요. 동물 친구들은 각자 토끼와 거북이를 응원하였죠. 토끼 이겨라! 거북이 이겨라! 토끼와 거북이는 출발선 앞에 섰어요. 준비, 땅! 토끼는 깡충깡충 뛰더니 쌩! 하고 달려나갔어요. 얼마 되지 않았는데도 구경하던 동물 친구들 눈에 토끼가 잘 보이지 않았어요. 반면 거북이는 엉금엉금 느리지만 열심히 앞으로 나아갔어요. 어느새 언덕 위로 올라온 토끼는 멈추어 뒤를 돌아봤어요. 아직도 언덕 아래서 엉금엉금 걷고 있는 거북이가 보이자 토끼는 이렇게 말했어요. 어쩜 저렇게 느릴까? 이거 너무 재미없는 시합인걸? 여기서 쉬어가도 내가 충분히 이기겠어. 나무 그늘 아래서 한참을 쉬던 토끼는 그만 잠이 들어버렸어요. 어느새 거북이는 토끼가 잠자고 있는 나무 옆을 지나갔어요. 거북이는 무지 힘이 들었지만 토끼와 달리 쉬지 않고 결승점을 향해 계속 갔어요. 거북이가 토끼를 앞질러 간 지 한참이 되었지만 토끼는 그것도 모르고 아직 쿨쿨 잠만 자고 있었어요. 마침내 잠에서 깬 토끼는 언덕 아래를 보았지만 거북이가 보이지 않자 이렇게 말했어요. 어? 느림보 거북이가 어디 갔지? 고개를 돌려 언덕 꼭대기에 있는 결승점을 보니 거북이가 벌써 도착해 있는 게 아니겠어요? 아니, 내가 거북이에게 지다니. 느림보라 놀리던 거북이에게 달리기 시합을 진 토끼는 너무도 창피해서 후다닥 도망을 가버렸답니다. 한 숲속에 토끼가 살고 있었어요. 하루는 나무 아래 쉬고 있던 토끼의 앞으로 거북이가 엉금엉금 지나갔어요. 지나가던 거북이의 모습을 보던 토끼가 거북이를 비웃으며 말했어요. 우와, 너 정말 느리구나. 아마 세상에서 가장 느릴 거야. 토끼의 말에 거북이는 기분이 나빠졌어요.
나는 느리지 않아. 아마 내가 너보다 빠를걸? 거북이의 말에 토끼는 하하하 웃었어요. 뭐라고? 말도 안 돼. 좋아. 그럼 우리 누가 더 빠른지 알아볼까? 저 언덕 꼭대기까지 달리기 시합을 해보는 게 어때? 느림보 거북이가 감히 나에게 도전을 해? 달리기 시합에서 본때를 보여줘야지. 토끼와 거북이가 달리기 시합을 한다는 소식에 숲속 동물 친구들이 모였어요. 동물 친구들은 각자 토끼와 거북이를 응원하였죠. 토끼 이겨라! 거북이 이겨라! 토끼와 거북이는 출발선 앞에 섰어요. 준비, 땅! 토끼는 깡충깡충 뛰더니 쌩 하고 달려나갔어요. 얼마 되지 않았는데도 구경하던 동물 친구들 눈에 토끼가 잘 보이지 않았어요. 반면 거북이는 엉금엉금 느리지만 열심히 앞으로 나아갔어요. 어느새 언덕 위로 올라온 토끼는 멈추어 뒤를 돌아봤어요. 아직도 언덕 아래서 엉금엉금 걷고 있는 거북이가 보이자 토끼는 이렇게 말했어요. 어쩜 저렇게 느릴까? 이거 너무 재미없는 시합인걸? 여기서 쉬어가도 내가 충분히 이기겠어. 나무 그늘 아래서 한참을 쉬던 토끼는 그만 잠이 들어버렸어요. 어느새 거북이는 토끼가 잠자고 있는 나무 옆을 지나갔어요. 거북이는 무지 힘이 들었지만 토끼와 달리 쉬지 않고 결승점을 향해 계속 갔어요. 거북이가 토끼를 앞질러 간 지 한참이 되었지만 토끼는 그것도 모르고 아직 쿨쿨 잠만 자고 있었어요. 마침내 잠에서 깬 토끼는 언덕 아래를 보았지만 거북이가 보이지 않자 이렇게 말했어요. 어? 느림보 거북이가 어디 갔지? 고개를 돌려 언덕 꼭대기에 있는 결승점을 보니 거북이가 벌써 도착해 있는 게 아니겠어요? 아니, 내가 거북이에게 지다니. 느림보라 놀리던 거북이에게 달리기 시합을 진 토끼는 너무도 창피해서 후다닥 도망을 가버렸답니다. 한 숲속에 토끼가 살고 있었어요. 하루는 나무 아래 쉬고 있던 토끼의 앞으로 거북이가 엉금엉금 지나갔어요. 지나가던 거북이의 모습을 보던 토끼가 거북이를 비웃으며 말했어요. 우와, 너 정말 느리구나. 아마 세상에서 가장 느릴 거야. 토끼의 말에 거북이는 기분이 나빠졌어요. 나는 느리지 않아. 아마 내가 너보다 빠를걸? 거북이의 말에 토끼는 하하하 웃었어요. 뭐라고? 말도 안 돼. 좋아. 그럼 우리 누가 더 빠른지 알아볼까? 저 언덕 꼭대기까지 달리기 시합을 해보는 게 어때? 느림보 거북이가 감히 나에게 도전을 해? 달리기 시합에서 본때를 보여줘야지.
토끼와 거북이가 달리기 시합을 한다는 소식에 숲속 동물 친구들이 모였어요. 동물 친구들은 각자 토끼와 거북이를 응원하였죠. 토끼 이겨라! 거북이 이겨라! 토끼와 거북이는 출발선 앞에 섰어요. 준비, 땅! 토끼는 깡충깡충 뛰더니 쌩 하고 달려나갔어요. 얼마 되지 않았는데도 구경하던 동물 친구들 눈에 토끼가 잘 보이지 않았어요. 반면 거북이는 엉금엉금 느리지만 열심히 앞으로 나아갔어요. 어느새 언덕 위로 올라온 토끼는 멈추어 뒤를 돌아봤어요. 아직도 언덕 아래서 엉금엉금 걷고 있는 거북이가 보이자 토끼는 이렇게 말했어요. 어쩜 저렇게 느릴까? 이거 너무 재미없는 시합인걸? 여기서 쉬어가도 내가 충분히 이기겠어. 나무 그늘 아래서 한참을 쉬던 토끼는 그만 잠이 들어버렸어요. 어느새 거북이는 토끼가 잠자고 있는 나무 옆을 지나갔어요. 거북이는 무지 힘이 들었지만 토끼와 달리 쉬지 않고 결승점을 향해 계속 갔어요. 거북이가 토끼를 앞질러 간 지 한참이 되었지만 토끼는 그것도 모르고 아직 쿨쿨 잠만 자고 있었어요. 마침내 잠에서 깬 토끼는 언덕 아래를 보았지만 거북이가 보이지 않자 이렇게 말했어요. 어? 느림보 거북이가 어디 갔지? 고개를 돌려 언덕 꼭대기에 있는 결승점을 보니 거북이가 벌써 도착해 있는 게 아니겠어요? 아니, 내가 거북이에게 지다니. 느림보라 놀리던 거북이에게 달리기 시합을 진 토끼는 너무도 창피해서 후다닥 도망을 가버렸답니다.